Welcome back. Yepilo party franchise and MLA High Court notice to Jarches. The Nalguara Loga, Viver and Yuvalani Adis in Chidi, particularly Telangana of Firaim Pudarlo Pacheril Tiscord and Ledani, Supreme Court serious sign at Tarunello, you put High Court notice to Chachini and Samayai. Dada Puga, Yerevimant, the YCP Tarpunagelchin MLA, PDP Tilkan Puchkunaru. Nalguara Latarwa, the High Court Elan to Lady and Tiskuntun Nanedi, asked the Karangamariti. Polavaram project Nirmana Panalo, Nilaksham Vahiste, Katina Cheril, Tapavan Hatcher in Cheru APCM Chandra Bobnaid. Vijay Vadaloth and Akariala in Chipolavaram project Pandan, virtual inspection chess in a Chandra Babu, Panalu Munduku Saga Kapovadam Pai, Agraham Victor Chesser, Adikaru contractor Laku class Piskunar. Nirmana Panala Vishenlo, Yelanti Bandaluna, Parshkar in Chenduku, Prabutvam, Siddhanga Undani, Spostan Chesser. Telangana CM KCR no Kendra Karu Brunda Kalasandi, Isandar Bhanga, Akala Varshala to Nastapoina Pantala Vivral, Nivedikanu Kendra Brundani Kandajesar, KCR. Rendivela Nalgundala Kotla Nastan Jerginatlu, Pradhmikanganchana Vesamani, Brundanki KCR Vivarin Chair. Bokaroji, Mopayaka centimeter Lavashu Kurvananto Vyavasai, Maulika Sadupayal Rangalum, Hari Nastan Kalgindani KCR Vivarin Chair. Cherulku Gandu Padaini, Ravana Vyavastakutim, Nastan Jerginani and Naru. Akala Varshala to Jerigina Nastani Kitagina Pariharamichi, Kendra Madhupo Valani, Twaraloni Putti Nivedika Kuda Istamani, Kendra Brundan the Chiparu, KCR. Anni ration shop will low biometric with Hanani Amruchialani Telangana Alpikamatri Tel Rajendra this chair. Power Serfrala Seka, the Kandato Samavisaman Etel Rajender, Dhanyan Konugul Kendra low, right look even the Lekunda Chudalanaru. Right look Kanisa Matatudhara Chela Chudalani at the Karlaku Suchin Charu. Upo Vishillo, Dishprachar and Chesanavari Pai, Katanacharil Tiskovalani others in Charu. Rashtan Lotomi the Vadala Metric Tunnel of Upo and the Bottle on the Nis Postal Chesser. Mithyavas and Sarakulanu Black Market Kutaralin Chevari Pai, Katanacharil Tiskovalani others in Charu. Karnool Jilla Aldagadda bypass road meeda prayanistunnaga RTC bus lo mantalu chelaregayi. Driver apramattatato prayanikulu pranalu dakkinchukogalaru. Hyderabad nunchi Kadapa velutunna RTC express bus lo okkasariga mantalu chelaregayi. Kadapa depot ku chendina ee bus engine lo telavaru jamuna 5 gantala 10 nimishalaku mantalu puttayi. Antalone dattanga vyapinchadanto mundu bhagam kalipoyindi. Ventane gamaninchina driver ventane bus nu pakkaku teesi aapivesadu. ఈ ప్రమాదంలో ఓ ప్రయాణికుడి చేతికి కాలిన గాయాలయ్యాయి. బస్సు డ్రైవర్ అప్రమత్తంగా వ్యవహరించడంతో 28 మంది ప్రయాణికులు సురక్షితంగా బయటపడ్డారు. వైద్య విద్యార్థిని సంధ్యారాణి ఆత్మహత్య కేసులో ఆరోపణలు ఎదుర్కొంటున్న ప్రొఫెసర్ లక్ష్మి ఎట్టకేలకు పోలీసులు అరెస్ట్ చేశారు. కొద్ది రోజులుగా అజ్ఞాతంలో ఉన్న లక్ష్మిని పోలీసులు బెంగళూరులో అదుపులోకి తీసుకున్నారు. ప్రొఫెసర్ వేధింపులు తట్టుకోలేక వైద్య విద్యార్థిని సంధ్యారాణి అక్టోబర్ 22న ఆత్మహత్యకు ప్రయత్నించింది. చికిత్స పొందుతూ 24న మృతి చెందింది. అప్పటి నుంచి లక్ష్మి పరారీలో ఉంది. బాలల హక్కుల పరిరక్షణకు ప్రభుత్వం కట్టుబడి ఉందన్నారు తెలంగాణ డిప్యూటీ సీఎం కడియం శ్రీహరి. జనగామ జిల్లాలో జరిగిన బాలల హక్కుల వారోత్సవాల ముగింపు కార్యక్రమంలో పాల్గొన్న ఆయన రాష్ట్రంలో 100% అక్షరాస్యత సాధించేందుకు ప్రణాళికాబద్ధంగా ముందుకు వెళుతున్నామన్నారు. ప్రధాని ప్రారంభించిన బేటీ బచావో బేటీ పడావో కార్యక్రమాన్ని తమ ప్రభుత్వం చిత్తశుద్దితో అమలు చేస్తుందన్న కడియం కొత్తగా ఏర్పడే గురుకుల పాఠశాలలో 50% సీట్లను బాలికలకి కేటాయిస్తామన్నారు. చట్టాల్లో మార్పులు సంస్కరణలు తీసుకువచ్చిన బాలల హక్కుల పరిరక్షణలో పూర్తి ఫలితాలు సాధించలేకపోతున్నామన్నారు తెలంగాణ ఆర్థిక మంత్రి ఈటల రాజేందర్. కరీంనగర్ కలెక్టరేట్ ఆడిటోరియంలో ఏర్పాటు చేసిన చిల్డ్రన్స్ డే వేడుకల్లో పాల్గొన్న ఆయన బేటీ బచావో బేటీ పడావో పోస్టర్లను ఆవిష్కరించారు. అనంతరం వివిధ పోటీల్లో ప్రతిభ కనబరిచిన వారికి బహుమతులను ప్రదానం చేశారు. ఆడపిల్లల పెంపకంలో తల్లిదండ్రులు వివక్షను వీడాలన్నారు. తెలంగాణ సీఎం కేసీఆర్ ను కలిశారు కేంద్ర మంత్రి బండారు దత్తాత్రేయ, సినీ నటుడు నాగార్జున. సీఎం క్యాంప్ ఆఫీస్ కు వెళ్లిన దత్తాత్రేయ దంపతులను కేసీఆర్ ఆయన సతీమణి సాదరంగా ఆహ్వానించారు. కుటుంబ సమేతంగా సీఎం ను కలిసిన దత్తన్న తన కుమార్తె వివాహ వేడుకకు రావాలని కేసీఆర్ ను ఆహ్వానించారు. మరోవైపు ఇదే సమయంలో సినీ నటుడు నాగార్జున కూడా కేసీఆర్ ను కలిశారు. చిన్న కుమారుడు అఖిల్ వివాహ నిశ్చితార్థ వేడుకకు రావాలని ఆహ్వానించారు. ఈ సందర్భంగా కేసీఆర్, దత్తాత్రేయ, నాగార్జున ముగ్గురు కలిసి కాసేపు ముచ్చటించుకున్నారు. Gas leakage భయంలో వణికిపోతున్నారు బెజవాడ దుర్గాపురం వాసులు. 33 kV సబ్స్టేషన్ సమీపంలో టెలికాం అవసరాల కోసం తవ్విన గోతుల నుంచి గ్యాస్ లీక్ అవుతోంది. అధికారులకు సమాచారం అందించినప్పటికీ స్పందించకపోవడంతో స్థానికులు మండిపడుతున్నారు. ఆకాశంలో అద్భుతం ఆవిష్కృతమైంది. ప్రతి పౌర్ణమి రోజు కంటే ఈసారి చంద్రుడు అత్యంత పెద్దగా
ప్రకాశవంతంగా కనిపించాడు. దీంతో పాటు భూమికి దగ్గరగా వచ్చాడు. 1948లో చంద్రుడు పెద్దగా కనిపించాడు. మళ్లీ 70 ఏళ్ల తర్వాత సూపర్ మూన్ కనిపించడంతో చంద్రుడిని చూసేందుకు ప్రజలంతా ఆసక్తి చూపించారు. సూర్యాస్తమయ సమయంలో చంద్రుడు 14% పెద్దగా 30% ప్రకాశవంతంగా కనిపించాడు. 2034లో మళ్లీ ఈ సూపర్ మూన్ కనువిందు చేయనుంది. కార్తీక పౌర్ణమి పర్వదినాన్ని పురస్కరించుకుని వరంగల్లోని శివాలయాలన్నీ దీపాలతో దేదీప్యమానంగా వెలిగిపోతున్నాయి. దీపం వెలిగిస్తే సర్వపాపాలు తొలగిపోతాయనే విశ్వాసాన్ని కలిగిన మహిళలంతా ప్రముఖ ఆలయాల్లో దీపాలు వెలిగించారు. చిన్న పెద్ద అనే తేడా లేకుండా శైవ ఆలయాలన్నీ భక్తులతో కిటకిటలాడాయి. 1000 స్తంభాల దేవాలయంలో నిర్వహించిన లక్ష దీపోత్సవానికి పెద్ద సంఖ్యలో తరలివచ్చిన మహిళా భక్తులు పరమశివుడికి దీపం వెలిగించి భక్తి పారవస్యాన్ని చాటుకున్నారు. కార్తీక పౌర్ణమి సందర్భంగా రాజమండ్రి కోటిలింగాల ఘాట్ వద్ద నిర్వహించిన కార్తీక దీపోత్సవం కన్నుల పండుగగా జరిగింది. పంతం సత్యనారాయణ ట్రస్ట్ దేవాదాయ శాఖ సంయుక్తంగా నిర్వహించిన ఈ కార్యక్రమంలో మహిళా భక్తులు పెద్ద సంఖ్యలో పాల్గొన్నారు. వేద పండితులు మంత్రోచ్చారణల నడుమ గోదావరికి హారతి ఇచ్చారు. రాజ్కోట్ మ్యాచ్ ను డ్రా చేసుకున్న భారత్ ఇంగ్లండ్ జట్లు విశాఖలో 2 టెస్ట్ ఆడనున్నాయి. గురువారం నుంచి ప్రారంభమయ్యే టెస్టు కోసం ఇరు జట్లు విశాఖ చేరుకున్నాయి. మ్యాచ్ కు వేదికైన వీసీబీసీఎస్ స్టేడియంలో పిచ్ పై ఎక్కువ మోతాదులో పచ్చిక ఉండడంతో స్పిన్ కు అనుకూలిస్తుందని 2 జట్లు భావిస్తున్నాయి. గురువారం నుంచి మ్యాచ్ జరగనుండగా ఇరు జట్లు ఇవాళ నుంచే ప్రాక్టీస్ ప్రారంభించనున్నాయి.